పూరీ కూరకి కావలసిన పదార్థాలు ఇవి. పూరీ కూర చేస్తున్నాను. ముందుగా పోపుకి ఆవాలు కొద్దిగా, శనగపప్పు, ఉల్లిపాయలు ఒక 4 ఉల్లిపాయలు నిలువుగా చీరేసుకున్నాను. ఒక క్యారెట్, ఒక 2 అంగుళాలు అల్లం ముక్క. ఇందులో అల్లం ఎక్కువ వేసుకుంటేనే బాగుంటుంది. ఒక 4-5 పచ్చిమిరపకాయలు, ఎవరి కారానికి తగినంతగా కొంచెం మేము కారం ఎక్కువే తింటాం. కరివేపాకు సన్నగా చీరేసాను, ఇవి కూడా చిన్న ముక్కలు. ఇలా అయితే బాగుంటుంది స్మెల్ గట్టాను. బంగాళాదుంపలు, చిన్న బంగాళాదుంపలు అని చెప్పి ఒక 5 బంగాళాదుంపలు వేసాను. పెద్దదైతే ఒక్కటి వేసుకోవచ్చు లేదా 2. కూరకు కావాల్సిన శనగపిండి ఈ గరిటెతోటి 2 గరిటెలు వేసాను. ఒక గరిటె మైదా వేసాను. ఎందుకంటే మైదా పిండి వేస్తేనే ఈ కూరకి జిగురు వస్తుంది, లేకపోతే జిగురు ఉండదు, నీళ్ళ అయిపోయినట్టుగా ఉంటుంది. అందుకని 1 స్పూన్ ఏమో దీంతో మైదా వేసి 2 స్పూన్లు శనగపిండి వేసాను. కొంచెం పసుపు, ఉప్పు కూడా సరిపడా ఉప్పు, అంటే కర్రీకి అంతటికీ కూడా ఇదే ఉప్పు, అందుకని వేస్తున్నాను. దీన్ని వాటర్ పోసి పలచగా కలిపేసుకోవాలి. ముందు కొంచెం చిక్కగా కలుపుకొని తర్వాత వాటర్ పోద్దాం. లేకపోతే బాగా ఉండలు కట్టేస్తుంది. ఇలాగ కలుపుకోవాలి. ఇంకా పడతాయి, వాటర్ పోస్తున్నాను. మరీ చిక్కగా పోసామనుకోండి అది ఉడకదో, పచ్చి అవసరంలా ఉంటుంది. ఇంకా కూడా వేయాలి. ఇంకా ఒక గ్లాసు నీళ్ళు పోస్తాను, చిన్న గ్లాస్ తోటి. ఈ గిన్నె నిండుగా పోసేయాలి. పోసి పొయ్యి మీద పెట్టుకుంటే పోపు వేగిన తర్వాత ఈ నీళ్లు పోసేయటమే, శనగపిండి వాడి నీళ్ళు. ఇప్పుడు కూర దగ్గరగా వచ్చి బాగుంటుంది. నూనె వేసుకోవాలన్నమాట. తర్వాత అందులో ఆవాలు, శనగపప్పు వేసుకొని దోరగా వేపుకోవాలి. తర్వాత ఉల్లిపాయలు చీరుకున్నాను, 4 ఉల్లిపాయలు చీరేసిన ముక్కలు, మళ్ళీ పచ్చిమిర్చి, కరివేపాకు, అల్లం, క్యారెట్ ముక్కలు కూడా వేసుకోవాలి. బాగా వేపుకోవాలి. కొంచెం ఉప్పు వేసుకుంటే బాగా మగ్గుద్ది, బేగా మగ్గుద్ది. అందుకని కొంచెం ఉప్పు వేసుకోవాలి. కొంచెం వేగేదాకా 2 నిమిషాలు మెదిపి పక్కన పెట్టుకున్నటువంటి బంగాళాదుంపను కూడా అందులో వేసుకోవాలి. ఇప్పుడు శనగపిండి నీళ్ళు కలుపుంచుకున్నాం కదా, ఆ నీళ్ళు పోసుకోవాలి. అవే కాకుండా ఇంకా కొంచెం పోసుకోవాలి, అవి సరిపోదు. బాగా బేగ వెంటనే దగ్గరికి వచ్చేస్తుంది, బాగోదు, జిగురు రాదు, ఉడకాలి కొంచెం. అందుకని కొంచెం మామూలు వాటర్ కూడా ఇంకో గ్లాసు వాటర్ పోసుకున్నాను. అంతే, చూసారు ఎంత బేగ దగ్గర పడిపోతుందా. లైక్, షేర్, సబ్స్క్రైబ్ టు ద ఛానల్.